بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. قال الله تبارك وتعالى: فاعلم أنه لا إله إلا الله واستغفر لذنبك وللمؤمنين والمؤمنات والله يعلم متقلبكم ومثواكم. وقال تعالى: إلا من شهد بالحق وهم يعلمون. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. އަދި އިސްލާމް ދީނުގެ ރުކުންތައް މައިގަނޑު ފަހެއް. އޭގެ ތެރެއިން ފުރަތަމަ ރުކުނަކީ ޝަހާދަތުގެ ދެ ކަލިމަ އިޤްރާރު. ޝަހާދަތުގެ ދެ ކަލިމަ އިޤްރާރުވުން، އޭގެ މާނަ ދެނެގަތުން. އެ ޝަހާދަތް ލާޒިމް ކުރާ ކަންތައްތަކަށް ޢަމަލު ކުރުން. އެހެންވީމަ لا إله إلا الله ކިޔާ މީހެއް، އެމީހެއް ޖެހޭ ޝަރުޠުތަކެއް ހަމަވާން، ޝަރުޠުތަކެއް ފުރިހަމަވާން ޖެހޭ އެ ކިޔާ لا إله إلا الله ގަ. ހަމައެކަނި މިހެން ދުލުން لا إله إلا الله ކީމަ ނުފުދޭ. އެ ކިޔާ لا إله إلا الله ގަ އެބަޖެހޭ ޝަރުޠުތަކެއް ހަމަވާން. އޭގެ ތެރެއިން ފުރަތަމަ ޝަރުޠަކީ العلم. ޢިލްމު ދެނެގަތުން. އެ لا إله إلا الله ގެ މާނަ ދެނެގަތުން. އެހެންވީމަ ފުރަތަމަ ޖެހޭނެ އަޅުގަނޑުމެން لا إله إلا الله ކިޔާއިރު، އެ لا إله إلا الله ގެ މާނަ ދެނެގަންނަން ޖެހޭނެ. ކޮބައިތޯ لا إله إلا الله ގެ މާނަޔަކީ؟ އޭގެ މާނަޔަކީ، ﷲ މެނުވީ ޙައްޤުވެން އަޅުކަން ވެވޭ އެހެން އިލާހެއް ނުވޭ. ﷲ ފިޔަވާ އެ އަޅުކަން ކުރެވޭ އެހެން ފަރާތްތަކަކީ އެއީ ބާޠިލް ފަރާތްތަކެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޙައްމަދު ސޫރަތުގެ 19 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، فاعلم أنه لا إله إلا الله. ތިބާ ދެނެގަންނާށޭ، އުގެނޭށޭ، ދަސްކުރާށޭ، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހެއް ނުވާކަން. އެއީ ފުރަތަމަ ޝަރުޠު. އަޅުގަނޑުމެން لا إله إلا الله ކިޔާއިރު، އެ لا إله إلا الله ގެ ހަމަވާންޖެހޭ ފުރަތަމަ ޝަރުޠަކީ އޭގެ މާނަ ދެނެގަތުން. لا إله إلا الله ގަ ހިމެނޭ ދެވަނަ ޝަރުޠަކީ ޔަޤީން ކުރުން. އަޅުގަނޑުމެން ޖެހޭނެ ޔަޤީން ކުރަން އޭގެ މާނަ. އަޅުގަނޑުމެން لا إله إلا الله ކިޔާއިރު އޭގެ މާނަޔަކީ ކުރިން ބަޔާން ކުރުނު ފަދައިން ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހެއް ނުވޭ. ދެން އެއަށްފަހު ޖެހޭނެ އެ މާނަ ޔަޤީން ކުރަން ހިތުން. ހިތުން ޖެހޭނެ ކަށަވަރުކޮށް ޔަޤީން ކުރަން. އެކަލާނގެ ކަން ހަމައެކަނި ޙައްޤުވެގެން ވަނީ އަޅުކަން ކުރުން. އެކަލާނގެ ފިޔަވާ އެ އަޅުކަން ކުރާ ފަރާތްތަކީ ބާޠިލް ފަރާތްތަކެއްކަން. އެހެންވެ ﷲ ވަޙީ ކުރަނީ ޙުޖުރާތު ސޫރަތުގެ 15 ވަނަ އާޔަތުގަ، إنما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا. ހަމަކަށަވަރުން މުއުމިނުންނަކީ ﷲ އާ އެކަލާނގެ ރަސޫލަށް އީމާންވާ މީހުންނޭ. ދެން އެއަށްފަހު އެބައިމީހުން އީމާންވި އީމާންވުމާ މެދު ޝައްކެއް ނުކުރާނެ. އެމީހުން ޔަޤީން ކުރާނެ. އެ لا إله إلا الله ގެ މާނަ އެމީހުން ޔަޤީންކޮށް ކަށަވަރު ކުރާނެ. އެހެންވީމަ އެއީ لا إله إلا الله ކިޔާއިރު އަޅުގަނޑުމެން އެ ކިޔާ لا إله إلا الله ގެ ހަމަވާންޖެހޭ ދެވަނަ ޝަރުޠަކީ އެއީ ޔަޤީން ކުރުން. لا إله إلا الله ގެ ހިމެނޭ ތިންވަނަ ޝަރުޠަކީ ޤަބޫލު ކުރުން. އަޅުގަނޑުމެން ޖެހޭނެ لا إله إلا الله ގެ މާނަ ޤަބޫލު ކުރަން ޖެހޭނެ. ޢިލްމާ އެއްކޮށް އަޅުގަނޑުމެން ފުރަތަމަ ކީ لا إله إلا الله. ފުރަތަމަ ބަޔާން ކުރީ ދެނެގަތުން، އެއީ ޢިލްމު. ދެން އެއަށްފަހު ޔަޤީން ކުރީ ދެވަނަ ބައެއް. ދެން އެއަށްފަހު ޖެހޭ ތިންވަނަ ބަޔަކަށް ޤަބޫލު ކުރަން ޖެހޭ އެ لا إله إلا الله. އޭގެ މާނަޔަކީ ކުރިން ބަޔާން ކުރުނު ފަދަ ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހެއް ނުވޭ. އެހެންވީމަ ޖެހޭނެ لا إله إلا الله ގެ މާނަ އަޅުގަނޑު ޤަބޫލު ކުރަން. އެހެންވެ ﷲ ވަޙީ ކުރަނީ، إنهم كانوا إذا قيل لهم لا إله إلا الله يستكبرون. ކާފިރުންނާ ބެހޭ. އެމީހުންނަށް لا إله إلا الله ބުނެވިއްޖެނަމަ އެމީހުން ކިބުރުވެރިވޭ. ޤަބޫލު ކުރާކަށް ބޭނުމެއް ނުވޭ. އެހެންވެ لا إله إلا الله ގެ ހިމެނޭ ތިންވަނަ ޝަރުޠަކީ ޤަބޫލު ކުރުން. ދެން އެއަށްފަހު لا إله إلا الله ގެ ހިމެނޭ ހަތަރުވަނަ ޝަރުޠަކީ ތަބާވުން. އެހެން އަޅުގަނޑުމެން ޖެހޭ ޢަމަލު ކުރަން. އެ لا إله إلا الله ގެ މާނަ އަޅުގަނޑުމެން ދެނެގަތީ، އެއަށްފަހު ޔަޤީން ކުރީ، އެއަށްފަހު ޤަބޫލު ކޮށްފި، އެއަށްފަހު ޖެހޭ އެއަށް ޢަމަލު ކުރަން. لا إله إلا الله ކިޔުމަށްފަހު އިސްލާމް ދީނަށް އިންސާނާ ވަދެގެން ދިޔައީ، އެއަށްފަހު އިންސާނާގެ ކަންތައްތަކެއް އަންނާނެ. އިންސާނާ ޖެހޭނެ އެކަންތައްތަކަށް ޢަމަލު ކުރަން. ނަމާދު ޖެހޭ ކުރަން. ﷲ ވަޙީ ކުރަނީ ބަޤަރާ ސޫރަތުގެ 110 ވަނަ އާޔަތުގަ، وأقيموا الصلاة وآتوا الزكاة. ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށި. އަދި ޒަކާތް ދޭށި. އެއަށްފަހު އިންސާނާ ޖެހޭ ޢަމަލު ކުރަން އެ لا إله إلا الله ގެ އެ ލާޒިމް ކުރާ ކަންތައް. އެހެން ﷲ ވަޙީ ކުރަނީ ލުޤްމާން ސޫރަތުގެ 22 ވަނަ އާޔަތުގަ، ومن يسلم وجهه إلى الله. ﷲ އަށް ކިޔަމަންތެރިކަމާއެކު އެކަލާނގެ ވަޖޫފުޅު އެދިގެން އެ ހުންނަ މީހާ އެގޮތަށް ވާންޖެހޭ. ކިޔަމަންތެރި ވާން ޖެހެނީ، އެއަށް ޢަމަލު ކުރަން ޖެހޭ. ހަމައެކަނި لا إله إلا الله މިހެން ދުލުން ކިޔަން ނުފުދޭ. މުސްލިމެކޭ ބުނީ މިހާރު އަޅުގަނޑަކީ މުސްލިމެކޭ އެހެން ބުނަން ނުފުދޭ. އެއަށްފަހު ޖެހޭ އެއަށް ޢަމަލު ކުރަން. އެ لا إله إلا الله ގެ ހަތަރުވަނަ ޝަރުޠު. އެއަށްފަހު لا إله إلا الله ގެ ފަސްވަނަ ޝަރުޠަކީ ތެދުވެރިވުން. އެ لا إله إلا الله ގެ މާނަ ތެދުވެރިކަމާއެކު ކިޔުން. ޝައްކެއް އޮވެގެން ނުވާނެ، ހިތުން އެ ގަބޫލު ނުކޮށް އޮވެގެން ވެސް ނުވާނެ. އެބައި ތެދުވެރިކަމާއެކު އެ لا إله إلا الله ގެ މާނަ ޖެހޭނީ ކިޔަން. އެ މުނާފިގުންނަށް ވީހެންނެއް ނޫން. މުނާފިގުން ހިތުން ދުލުން މި ކިޔަނީ لا إله إلا الله. ހަމައެކަނި ދުލުން ކިޔާލަނީ لا إله إلا الله. އެހެންނަމަވެސް ހިތުން އެމީހުން އޮންނަނީ ކުފުރު ފޮރުވާފަ. އެހެންނަމަވެސް މުސްލިމުންގެ ގޮތަކީ لا إله إلا الله ހިތުން ތެދުކޮށް، ކަށަވަރުކޮށް ޤަބޫލުކޮށް. އެހެންވީމަ لا إله إلا الله ގެ ފަސްވަނަ ޝަރުޠު، ހަތަރުވަނަ، ފަސްވަނަ ޝަރުޠަކީ އެއީ ކޮބާ؟ އެއީ ތެދުވެރިކަމާއެއްކޮށް لا إله إلا الله ކިޔުން. لا إله إلا الله ގެ ހަވަނަ ޝަރުޠަކީ ލޯބިވުން. ލޯބިވާން ޖެހޭ. އެ لا إله إلا الله އަޅުގަނޑުމެން ކިޔާފަ، އެއާ އެއްގޮތަށް އެބަޖެހޭ ޢަމަލުވެސް ކުރަން ވެސް ޖެހޭ. އެއަށްފަހު އެ لا إله إلا الله އަޅުގަނޑުމެން ޖެހޭ ލޯބިވާން. އެ لا إله إلا الله ކިޔާ މީހުން ދެކެވެސް އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭ. އެއަށްފަހު لا إله إلا الله ކިޔާ މީހުން ދެކެ ލޯބިވާން ޖެހޭ، لا إله إلا الله ދެކެ އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭ. އެއީ ޢަލާމާތްތައް، އެއީ ލޯބިވުމުގެ ޢަލާމާތެއް. އެ ކިޔުމާ އެއްކޮށް އެބަޖެހޭ އެ ޢަމަލުކޮށް، އެ لا إله إلا الله ގެ ކިޔާ މީހުން ދެކެވެސް ލޯބިވާން. ހަމައެކަނި ތިމަން لا إله إلا الله ކީމާ ނުއެއް ފުދޭ. ހަމަ އެއާ އެއްގޮތަށް އެއަށް ލޯބިވާން ޖެހޭ މި ބަޔާން ކުރުނު ފަދަ ހަވަނަ ޝަރުޠަކީ. ހަތްވަނަ ޝަރުޠަކީ لا إله إلا الله ކިޔާ މީހާ އެ ކިޔާ لا إله إلا الله ހުންނަން ޖެހޭ ހަތްވަނަ ޝަރުޠަކީ އިޚްލާޞްތެރިކަމާއެއްކޮށް لا إله إلا الله ކިޔުން. ހަމައެކަނި ﷲ އަށްޓަކާ އެ ކިޔަން ޖެހެނީ لا إله إلا الله. ސަވާބަށް އެދިގެން، އެކަލާނގެ ސަވާބަށް އެދިގެން، ސުވަރުގެއަށް އެދިގެން لا إله إلا الله ކިޔަން ޖެހެނީ. އެބަ ﷲ ވަޙީ ކުރައްވަނީ ބައްޔިނާ ސޫރަތު ފަސްވަނަ އާޔަތުގަ، وما أمروا إلا ليعبدوا الله. އަމުރުވެވިގެން މެނުވީ ނުވޭ އެކަލާނގެ އިޚްލާޞްތެރިކަމާއެކު އަޅުކަން ކުރުން. ألا لله الدين الخالص. ދަންނާށޭ، ޚާލިޞްވެގެންވާ ދީން ވަނީ ﷲ އަށޭ. فاعبد الله مخلصا له الدين. ކަލޭފާނު އަޅުކަން ކުރައްވާށޭ އެކަލާނގެ ޚާލިޞްކަމާއެއްކޮށް. لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. ޙައްޖު ސޫރަތުގެ 37 ވަނަ އާޔަތް. އެކަލާނގެ ޙަޟްރަތަކަށް ނުދޭ ތިޔަބައިމީހުން އެ ކަތިލާ ތަކެތީގެ މަހާ ލެޔާ އެއްޗިސް. އެހެންނަމަވެސް އެކަލާނގެ ޙަޟްރަތަށް ދަނީ ކޮބައިތޯ؟ ތަޤްވާއޭ. އެހެންވީމަ لا إله إلا الله ކިޔާ މީހާ ކިޔާ لا إله إلا الله ކިޔަނީ އިޚްލާޞްތެރިކަމާއެކު ﷲ އަށް އެދިގެން. އެހެންވީމަ ޚުލާޞާ ގޮތެއްގަ لا إله إلا الله ކިޔާ މީހާގެ މި ހަތް ޝަރުޠު މައިގަނޑު ގޮތެއްގަ ހަމަވާންޖެހޭ. ފުރަތަމަ ޝަރުޠަކީ ކޮބާ؟ ޢިލްމާއެއްކޮށް ކިޔުން. ދެވަނަ ޝަރުޠަކީ ޔަޤީން ކުރުން. އެ ކިޔާلا إله إلا الله ޔަޤީން ކަމާއެއްކޮށް ކިޔުން. ތިންވަނަ ޝަރުޠަކީ ޤަބޫލު ކުރަން ޖެހޭ لا إله إلا الله. އެ ޤަބޫލު ކޮށްގެން ހިތުން ވެސް ޤަބޫލު ކުރަން ޖެހޭ. އެއަށްފަހު ހަތަރުވަނަ ޝަރުޠަކީ އެއަށް ތަބާވުން. އެ ލާޒިމް ކުރާ، لا إله إلا الله ލާޒިމް ކުރާ ކަންތައްތަކަށް ޖެހޭނެ ތަބާވާން. އެއަށްފަހު ފަސްވަނަ ޝަރުޠަކީ ތެދުވެރިކަމާއެކު لا إله إلا الله ކިޔުން. ހަވަނަ ޝަރުޠަކީ ލޯބިވާން ޖެހޭ لا إله إلا الله ކިޔާ މީހުން ދެކެ، لا إله إلا الله ދެކެ ލޯބިވާން ޖެހޭ. އެއަށްފަހު ހަތްވަނަ ޝަރުޠަކީ އިޚްލާޞްތެރިކަމާއެއްކޮށް لا إله إلا الله ކިޔުން. سبحانك الله. މި ޚުލާޞާ ގޮތެއްގަ لا إله إلا الله ގެ ޝަރުޠަކީ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.